สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง ในทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ มาพบมาพ้อกันมื้อนี้ก็ลาวพัฒนาค่ะ เจ๊ตาจะมาวางแนวทางลาวพัฒนาเนาะค่ะ เห็นอยู่นี่เป็นของสองเซียนเด้อพี่น้อง เพิ่นเข้าไปวันที่ 3 มี อ.เพชรกับ ช.ชัยชาญค่ะ เข้าไป 26 62 เนาะ ช.ชัยชาญ ตัวเด่นตัวเจาะของเพิ่นเนาะค่ะ อ.เพชรกับ 62 26 ของ ช.ชัยชาญ อย่างบ่ได้กลับ เน้นเจาะพร้อม เอา เฮามาตามมาเบิ่งมาพิจารณาแนวทางใหม่ของเพิ่นค่ะ นี่จะเป็นประวัติทั้งสองเซียนเนาะ เป็นประวัติ ช.ชัยชาญกับ อ.เพชรค่ะ เอามาไปลุ้นกันต่อ ไปลุ้นของไผก่อน ของ อ.เพชรค่ะ เบิ่งของ อ.เพชรก่อนเนาะ ช.ชัยชาญเอาไว้ทีหลัง มาไปตามแนวทางใหม่ก่อนเนาะ ของ อ. เบิ่งประวัติย้อนหลัง เบิ่งประวัติซะก่อนเนาะพี่น้อง จักงวดสองงวด 5 กับ 2 วันที่ 31 หลุดวันที่ 29 ค่ะ ให้เบิ่งสามงวด นี่เป็นแนวทางใหม่ของเพิ่นค่ะ กราบขอบบุญขอบคุณ อ.เพชรเนาะค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ของเพิ่นเดินเข้าไปอยู่ 62 มาลุ้นกันต่อใหม่วันที่ 5 วันที่ 5 ค่ะ วันที่ 5 เป็นวันพุธ อ.เพชร ลาวพัฒนา วิ่งรูดค่ะ วิ่งรูดของเพิ่นให้มา 3 กับ 8 สองโตสี่หางค่ะ 38 37 81 82 เบิ้ลจะมี 33 88 สามตัวค่ะ สามตัว สามหาง 382 837 373 วิ่งรูดเด่นท่อกันค่ะ 3 กับ 8 วงกลมให้เท่ากัน 3 กับ 8 สองตัวเน้นสองหางค่ะ 38 กับ 81 สามตัวเน้นหนึ่งหาง 382 382 หางเดียวค่ะ ของ อ.เพชร ไผจะตามต่อก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงเนาะ อ.เพชร ลาวพัฒนา ไปต่อกันวันที่ 5 2 ทุ่มครึ่งเนาะค่ะ เป็นวันพุธ แคปหน้าจอแล้วไปต่อค่ะ ช.ชัยชาญเนาะค่ะ เพิ่นก็เข้าไปตัวเน้นตัวเจาะเนาะพี่น้อง ตัวเน้นตัวเจาะ แล้วไม่ได้กลับสองตัวบน เอฟซี ช.ชัยชาญว่าจั่งใด ไปต่อกับเพิ่นบ่ค่ะ ถ้าจะไปต่อก็เอา เตรียมแคปหน้าจอแนวทางใหม่ของเพิ่นเนาะ ให้เบิ่งประวัติจักหน่อยค่ะ เบิ่งประวัติจักหน่อย สามงวดค่ะ ช.ชัยชาญ 226 บน สามตัว 12 ล่างเนาะค่ะ เพิ่นเข้าไปตัวเน้นตัวเจาะ 26 ไผจะตามต่อก็แคปหน้าจอเนาะค่ะ ช.ชัยชาญวันที่ 5 กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาลุ้นกันใหม่ค่ะพี่น้อง ลุ้นกันใหม่เนาะ วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 2 สองตัวสี่หาง 73 74 29 28 เบิ้ลจะมี 77 22 สามตัวสามหาง 729 274 728 วิ่งรูดเพิ่นเด่น 7 ค่ะ เด่น 7 รอง 2 เน้นที่ 74 กับ 28 สามตัวค่ะ สามตัวเน้นที่ 274 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญเนาะ แคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ เป เป็นของเลขลับน้ำโสมค่ะ เลขลับน้ำโสม ลับน้ำโสม หลุดไปเนาะค่ะ หลุดวันที่ 3 226 บน 3 ตัว 12 ล่าง บ่เดินค่ะ เลขลับน้ำโสมเนาะ วันที่ 29 3 งวดค่ะ 3 งวด เข้าไปตั้งแต่ 2 ตัวมา 1 ตัวเนาะ วิ่งค่ะ วิ่งรูดเพิ่นเข้าไป เพิ่นมา แล้วก็หลุดไปเนาะค่ะ วันที่ 3 กราบขอโทษขออภัย FC แทนเลขลับน้ำโสมเนาะค่ะ แนวทางเพิ่นหลุดไป บ่เดินบ่เข้า กราบขออภัยหลายๆ เนาะ เจ๊ตาเป็นกำลังใจให้ค่ะ เลขลับน้ำโสม กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อไปใหม่ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัย ลาวพัฒนาเลขลับน้ำโสมค่ะ วิ่งรูดเพิ่นให้มา 2 กับ 4 2 ตัว 4 หางค่ะ 28 29 41 40 เบิ้ล 22 44 3 ตัวค่ะ 3 หาง 240 428 292 วิ่งรูดเพิ่นเด่น 4 ค่ะ รอง 2 เด่นตัวเดียวเนาะ เน้นที่ 28 กับ 40 ค่ะ เพิ่นเน้นให้ 2 หาง 2 ตัวเนาะค่ะ 3 ตัวเน้นหางเดียวค่ะ 3 ตัวหางเดียว 240 พิจารณาพี่น้อง ไผจะตามต่อ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน แคปหน้าจอแล้วมาไปต่อเป็นของเจ๊ตาพารวย พี่น้องเอ้ย ของเจ๊ตาเกือบมันหลุดอีกแล้วเนาะ ติด 2 งวดก็บ่กล้าติดให้เนาะพี่น้อง บ่กล้ามาเนาะ 226 12 หลุดไป หลุดไป บ่แม่นเกือบว่าบ่หลุด หลุดเลย ตัวหนึ่งก็บ่มาพี่น้อง 31 จั่งเข้า 37 เนาะ ประวัติของเจ๊ตา กราบขอโทษขออภัยค่ะพี่น้อง กราบขอโทษขออภัยหลายๆ เนาะ แนวทางเจ๊ตาบ่เข้า ขออภัยผู้เพิ่นเข้ามารับชมรับฟัง บ่ได้เห็น 1 ตัว 2 ตัว 3 ตัวเข้าบ่พี่น้อง หัวขวัญแนวทางเจ้าของก่อนเด้อ เข้าไปเทื่อละงวดเนาะพี่น้อง เอา เจ้าคำนวณแนวใดล่ะเจ๊ตา ว่าติ คำนวณอยู่ค่ะ แล้วก็ซอกหาใหม่เรื่อยๆ พัฒนาอยู่ แนวทางเจ้าก็ยังบ่เข้าอยู่ติ หลุดไปเนาะพี่น้อง ตัวเดียวก็บ่เข้าแหม กราบขอโทษขออภัยหลายๆ เนาะ เอามาไปลุ้นใหม่ค่ะ ไปวันที่ 5 กับเจ๊ตา ไปใหม่วันใหม่ วันพุธ วันที่ 5 2 ทุ่มครึ่งเนาะค่ะ ไปกับเจ๊ตาพารวย ไผจะไปนำมาค่ะ มา แล้วก็เตรียมแคปหน้าจอเนาะ วิ่งรูดค่ะ เจ๊ให้ 7 กับ 3 2 ตัว 4 หาง 72 71 38 39 ค่ะ เบิ้ล 77 กับ 33 3 ตัว 3 หาง 3738 371 772 ค่ะ เจ๊ตาพารวย แคปหน้าจอเด้อพี่น้อง วิ่งรูดค่ะ วิ่งรูด เด่นท่อกันค่ะ 7 กับ 3 เจ๊ตา เน้น 72 กับ 38 ค่ะ หางเดียวค่ะ เจ๊ตาให้เน้น 738 ลุ้นต่อลุ้นใหม่เนาะค่ะพี่น้อง อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ที่เจ๊ตาลงไปเนาะ กดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดกัน กราบขอบบุญขอบคุณที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาเนาะ วันที่ 5 วันพุธ 2 ทุ่มครึ่งค่ะ ให้โชคดี ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย ก ราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ